హాయ్ ఫ్రెండ్స్, ఈరోజు మనం ఎండాకాలం రాగానే ఫ్యాన్లు ఇలా సౌండ్ వస్తూ తిరుగుతాయండి. ఈ బేరింగ్స్ ఆయిల్ లేకుండా ఎండిపోవడం ద్వారా ఇలా జరుగుతుంది. ఈ ప్రాబ్లాన్ని మనము ఎలా సాల్వ్ చేసుకోరో ఇప్పుడు ఈ వీడియోలో చూద్దాం. ఇప్పుడు ఫ్యాన్ మొదలు మనము కనెక్షన్ ఉడవికి కింద దించుకున్న తర్వాత ఈ విధంగా శుభ్రంగా బట్ట పేగుతోటి తుడుచుకోవాలి. ఇప్పుడు మొదలు ఫ్యాన్ రెక్కలు ఉంటాయి కదండి, వీటిని ఇప్పేయాలి స్క్రూ డ్రైవర్ సాయంతో. ఇప్పుడు ఈ స్క్రూలను మళ్ళీ దానికే ఫిట్ చేసుకోవాలండి, ఎందుకంటే పక్కకి పెట్టుకుంటే ఇక్కడ నన్ను పడిపోతాయి. ఇలా మిగతా రెండు రెక్కలను కూడా విప్పి పక్కకు పెట్టుకోవాలి. ఈ రెక్కల్ని మనము సర్ఫ్ వాటర్ వేసేసి కడిగితే వైట్ అవుతాయండి, వాటికి ఉన్న డస్ట్ అంతా వెళ్ళిపోతుంది. ఇప్పుడు కండెన్సర్ను తొలగిద్దామండి. కండెన్సర్ను తీసేటప్పుడు వైర్లు కలరింగ్ని కరెక్ట్గా గుర్తుపెట్టుకోవాలండి. కండెన్సర్కి ఏ కలర్స్ వెళ్ళాయి, కింద సింగిల్గా ఏ వైర్ ఉందనేది గుర్తుపెట్టుకోవాలి. లేదంటే ఒక పేపర్ పైన రాసి పక్కన పెట్టుకోవాలండి. మళ్ళీ స్క్రూలను టైట్ చేసుకోవాలి, నట్లు లేకపోతే ఎక్కడన్నా పడిపోతాయి అవి. ఇప్పుడు కండెన్సర్ మొత్తం తీసివేయాలండి, కానీ అక్కడ వైర్లు తడుతున్నాయి చూడండి, అందులో ఆ వైర్లన్నీ కూడా మనం కిందికించి మళ్ళీ పైకి లాగేసేయాలండి. దీనికి పట్కర్ సహాయం అన్నా లేకపోతే టెస్టర్ సహాయంతో అయినా కానీ మనం లాగేయచ్చు. లేదు అని అంటే ఈజీ మెథడ్ అంటే రాగి తీగ ఉంటుంది కదండి, సన్నది రాగి తీగను మనం అందులో ఫస్ట్ పైనుంచి కిందికి గుచ్చి ఆ రాగి తీగకు ఒక్కొక్క వైర్ను మనం జాయింట్ చేసి పైకి లాగితే ఈజీగా వచ్చేస్తుంది. నా దగ్గర ప్రెసెంట్ రాగి తీగ లేదండి, కాబట్టి టెస్టర్ సహాయంతో మెల్లగా పైకి లాగుతున్నాను. అదేవిధంగా మిగతా రెండు వైర్లను కూడా పైనకి తీసేసుకున్న తర్వాత ఆ కండెన్సర్ యొక్క బేస్ అనేది పైకి రావడం జరుగుతుందండి. ఈ వైర్లు తీసేటప్పుడు చాలా జాగ్రత్తగా తీయాలండి. గట్టిగా లాగినట్టు ఏది ఉంటే లోపల వైండింగ్ ఖరాబ్ అయ్యే అవకాశాలు ఉంటాయి, కాబట్టి కొంచెం జాగ్రత్తగా మనం బయటకు తీసుకోవాలి. ఇప్పుడు 3 వైర్లు వచ్చేసాయండి పైకి. ఇప్పుడు ఈజీగా ఆ బేస్ అనేది వచ్చేసింది. ఇప్పుడు ఆ ఫ్యాన్ స్క్రూస్ కాక మధ్యలో ఒక పొడుగు స్క్రూ ఉంటుందండి. ఏ ఫ్యాన్ కైనా దాదాపు 3 స్క్రూస్ ఉంటాయి. ఒకటి తీసేసాను చూడండి, ఇంకొకటి తీసేసాను. 3 తీసిన తర్వాత కొన్ని ఫ్యాన్లు ఈజీగానే వచ్చేస్తాయని ఇట్లా లాభపడితే విడిపోతాయి రెండు. కొన్నిటికి మనము సుత్తతో కొట్టాల్సి వస్తుంది. ఇప్పుడు ఒక చూడండి వాచర్ వెళ్ళింది, దాన్ని పక్క పెట్టుకోవాలి. ఒక స్ప్రింగ్ అండి, దాన్ని పక్క పెట్టుకోవాలి. ఇప్పుడు అది కింది బేరింగ్ కింది ప్లేట్ మాత్రం వచ్చేసింది కానీ పైనది రాలేదు, అందుకని ఇలా 2 చెక్క కట్టెలను పెట్టుకొని మధ్యలో ఒక గుడ్డ పై పెట్టుకొని దాన్ని మీద షార్ప్ తోటి ఆ వైర్ల మీద సుత్తోటి కొట్టినప్పుడు దెబ్బ తాగకుండా వేరే ఏదన్నా ఇటువంటి యూజ్ చేయండి వీడియోలో చెప్పిన విధంగా. దాంతో ఇలా కొట్టినట్టయితే కింద పడుతుంది. ఆ బట్టపై ఉండడం వలన కింద మనకు వైండింగ్ అనేది పాడవకుండా ఉంటుందండి. చూడండి ఎంత ఈజీగా వచ్చేసిందో. ఇప్పుడు మనం వైండింగ్ని చేతులతో తాకరాదండి,
అట్లా సైడ్లో తాకి ఇంకొకటి ఓచర్ ఉంది. తర్వాత మనం ఇప్పుడు చూడండి, ఇది పైనదండి. దీన్ని బేరింగ్ని మనము తొలగించవచ్చు. ఒక చిన్న రాడ్ పెట్టేసి ఆ విధంగా సుత్తతో కొట్టడం ద్వారా కిందికి వచ్చేస్తుంది. గుండ్రగా కొట్టాలి. చూడండి, వచ్చేసింది. ఇప్పుడు ఈ బేరింగ్ని మనము అది మొత్తం డస్ట్తో నిండి ఉండడం వలన లిక్విడ్ టైప్ అనేది ఎండిపోయింది. ఇందులో కూడా చిన్న బేరింగ్ ఉన్నది చూడండి, కానీ దీనికి కింద పోలేదు కాబట్టి అది రాలేదు. లేదంటే దీన్ని మనం ఒకటి ఓపెన్ అది టిగ్గర్ ఉంటుంది, దాంతో బేరింగ్ పుల్లర్ ఉంటుంది, పుల్లర్ తోటి లాగాలి. అది ప్రస్తుతం నా దగ్గర లేదు. నెక్స్ట్ వీడియోలో నేను అది మీకు చూపెడతాను ఎలా తీయాలనేది. ప్రజెంట్ మనం తీయకుండా కూడా ఎలా వాష్ చేసుకోవాలని చూపిస్తున్నానండి. ఇప్పుడు పెద్ద బేరింగ్ని మనము ఈ విధంగా మనం టర్పెంట్ ఆయిల్ లేదా కిరోసిన్ తోటి ఈ విధంగా మనం కడుక్కోవచ్చు బ్రష్ని యూజ్ చేసి. లోపల డస్ట్ అంతా క్లీన్ చేస్తున్నాను. క్లీన్ అయిపోయింది చూడండి. ఒకవేళ తింపి చూడాలండి, బాగా సప్పుడు వచ్చేది ఉంటే మాత్రం అది పనికిరాదు, కొత్త వేసుకోవాల్సి వస్తుంది. సౌండ్ ఏం రాకపోతే మాత్రం అది మళ్ళీ తిరిగి పనిచేస్తుంది. ఇది కంపెనీ నుంచి వచ్చిన బేరింగ్స్ కాబట్టి ఇది ఒకటేసారి మేము ఇప్పినాం. ఇంతవరకు బేరింగ్లు మార్చలే, కంపెనీ బేరింగ్స్ కాబట్టి వాటిని నేను ఉంచుకోవడానికి ప్రయత్నం చేస్తున్నాను. దాదాపు క్లీన్ చేసి మళ్ళీ గ్రీసింగ్ ఎక్కించి మళ్ళీ ఫిట్ చేస్తే సౌండ్ అనేది తగ్గిపోతుంది. ఇప్పుడు కింది బేరింగ్ని ఈ విధంగా మనం బ్రష్ సాయంతో కడుక్కోవాలి. చూడండి, లోపల లిక్విడ్ అంతా బయటకు వచ్చింది. తర్వాత గుడ్డ పేరుతో తుడుచుకోవాలి. ఇది కూడా ఒకసారి తింపి చూడాలండి, మరి సౌండ్ కనుక వస్తలేదా. ఒకవేళ సౌండ్ మంచిగానే ఉండేది ఉంటే గ్రీసింగ్ చేసుకుంటే సరిపోతుందండి. చూడండి, ఈ విధంగా ఇది ఇప్పుడు పైన బేరింగ్, ఇది పెద్ద బేరింగ్కి గ్రీసింగ్ చేస్తున్నాను. ఈ విధంగా గ్రీసింగ్ చేసుకొని దీన్ని పక్కకు పెట్టుకోవాలి. క్లీనింగ్ చేసుకునేటప్పుడు మాత్రం జాగ్రత్తగా క్లీన్ చేసుకోవాలండి. ఎలాంటి డస్ట్ కూడా ఉండకుండా చూసుకోవాలి. మీద అంచుల కంటిని తుడుస్తున్నాను. ఇప్పుడు ఒకసారి ఈ విధంగా తింపేసుకొని మళ్ళీ ఒకసారి చెక్ చేసుకోవాలి, సౌండ్ ఏమైనా వస్తుందా అండి. ఇప్పుడు దాన్ని అందులో పక్కకు పెట్టుకోవాలండి. అదేవిధంగా చిన్న బేరింగ్కి కూడా మనం గ్రీసింగ్ చేసుకోవాలి. ఈ గ్రీజ్ అనేది కొంచెం మంచి క్వాలిటీ తీసుకోవాలండి. డూప్లికేట్ అయ్యేది ఉంటే అందులో డస్ట్ వచ్చే అవకాశం ఉంటుంది. అందుకని చాలా మంచి క్వాలిటీ తీసుకోవాలి. ఈ విధంగా వీడియోలో చూపిన విధంగా మీరు కింది బేరింగ్ కూడా మీరు గ్రీసింగ్ చేసేసుకొని ఇప్పుడు చూడండి, ఇది కవర్ పైనది చాలా డస్ట్ ఉన్నది. లోపల బేరింగ్ తీసిన లోపల సైడ్ ఇదండి. దీన్ని కూడా టర్పెంట్ ఆయిల్ తోటి క్లీన్ చేస్తున్నాను. మ్యాక్సిమం టర్పెంట్ ఆయిల్ తోటి క్లీన్ చేసి చూడాలండి. దాదాపు దీంతో అయిపోయిన తర్వాత నెక్స్ట్ మనము సర్ఫ్ వాటర్ తోటి లేదా షాంపూ వాటర్ తోటి కడుక్కుంటే కొత్తగా అవుతున్నాయండి. ఇది పైన అండి చూడండి, ఇలా రెక్కల సైడ్ డస్ట్ ఎలా పట్టిందో. కొన్ని మరకలు టర్పెంట్ ఆయిల్ తోటి పోతాయండి, కొన్ని మరకలు ఏమో మనం ఇగో చూడండి, మా వాళ్ళు ఇది ఫ్యాన్ రెక్కలను తీసుకెళ్లారు కడగడానికి సర్ఫ్ వాటర్ తోటి. చూడండి, ఇలా టర్పెంట్ ఆయిల్ తోటి ఇంకా సగం అలాగే ఉందండి. ఇది సర్ఫ్ వాటర్ తోటి మళ్ళీ క్లీన్ చేయమని పంపించానండి. ఇది ఇప్పుడు లోపల మనకు ఓచర్స్ ఉంటాయండి, 2 ఓచర్స్ ఉంటాయి, పైన కింద. ఇది కిందదండి. హలో.
దీన్ని కూడా మనము ఈ విధంగా టర్పెంటైల్ తోటి పోకపోతే మనం చిన్నది ఒకటి దీంతో రాక్కోవాలండి. ఆకురాయి అండి చిన్నది, ఇది చిన్న ఆకురాయి తోటి రాసి మళ్ళీ కడగడం ద్వారా పోతుందండి. ఇప్పుడు బాగా తుడుచుకొని పక్క పెట్టుకోవాలండి. అలాగే స్ప్రింగ్, కొన్ని సార్లు స్ప్రింగ్ ఖరాబ్ అవుతుందండి, అది యాక్షన్ ఉండదు. ఒకవేళ స్ప్రింగ్ ఇట్లా ఖరాబ్ ఉండేది ఉంటే మీరు కొత్త స్ప్రింగ్ వేసుకోవాలండి. దాంతో కూడా బేరింగ్లో ఖరాబ్ అయ్యే అవకాశాలు ఉంటాయి. స్ప్రింగ్ ఖరాబ్ అయితే మాత్రం కొత్తది వేసుకోవడం ద్వారా సప్పుడు కూడా రాదండి. చూడండి ఎలా తెల్లగా అయిపోయిందో. ఈ సర్ఫ్ వాటర్ తోటి ఫ్యాన్ రెక్కలు కూడా వచ్చేసినాయి చూడండి, చాలా కొత్త ఫ్యాన్ మాదిరిగా కనబడుతున్నాయి. ఇప్పుడు బేరింగ్ని మనము పెద్ద బేరింగ్ని దీంట్లో ఎక్కించుకుందాం. కరెక్ట్ దాని సైజులో కూర్చుండబెట్టి వీడియోలో చెప్పిన విధంగా ఒకటి స్టీల్ రాడు, మనకు సమానంగా ఉన్న రాడుని తీసుకొని ఇట్లా అడ్డంలో పెట్టుకొని సుత్తతోటి కొట్టుకున్నట్లయితే అది అన్ని సైడ్లో సమానంగా కిందికి దిగుతుందండి, బేరింగ్ ఫిక్స్ అవుతుంది. ఇలా మొత్తం దానికి బేస్ వరకు బేరింగ్ వెళ్ళిపోయాక దాంతో కొట్టడం ద్వారా అది మొత్తం అడ్జస్ట్ అవుతుంది. చూడండి ఎంత తేలికగా ఈజీగా బేరింగ్ అనేది బేస్ మొత్తం కరెక్ట్ దాని లెవెల్ మట్టుకి ఫిక్స్ అయిపోయిందండి. ఇప్పుడు ఒకసారి తింపి చూసుకోవాలండి, మళ్ళీ ఏమైనా సౌండ్ ఇట్లా వస్తుందా మరి, ఎందుకంటే మనం బేరింగ్ ఫిక్స్ చేసినప్పుడు కొట్టడం జరుగుతుంది కాబట్టి అప్పుడు మళ్ళీ ఏమన్నా బేరింగ్ చెడిపోయిందా లేకపోతే కరెక్ట్ ఉందా అని ఇలా తింపి చూసుకోవాలి. కరెక్టే ఉంది, నాకైతే సౌండ్ ఏం రాలేదండి. మీకు ఇది ఫిట్టింగ్ అయిన తర్వాత నేను సౌండ్ వినిపిస్తానండి. ఇప్పుడు ఇవి యాజ్ ఇట్ ఈజ్గా మనం ఇంత ముందు తీసినప్పుడు ఎలాగైతే ఉన్నాయో అలాగే మనం పిక్ చేసుకొని వాటికి కూడా స్ప్రింగ్ను ఓచర్కి గ్రీస్ పెట్టేసుకొని మళ్ళీ మనం ఇందులో ఫిక్స్ చేసుకోవాలి. ఇప్పుడు చూడండి ఇంకొకటి ఉన్నది వాచర్ని మనం మళ్ళీ ఇంత ముందు చూపిన విధంగా మళ్ళీ కడుక్కొని శుభ్రం చేసుకొని దాన్ని కూడా కొంచెం గ్రీస్ అప్లై చేసి మళ్ళీ మనం అందులో పెట్టేసుకోవాలి. ఇప్పుడు పైన టాప్ కవర్ని కూడా పెద్ద బేరింగ్ ఉన్న కవర్ని కూడా ఫిక్స్ చేయాలి. ఇప్పుడు ఈ 3 హోల్స్ ఉన్నాయి కదండి, కింద బేస్కి కూడా కలిసే విధంగా మనము సెట్ చేసుకోవాలి. ఫస్ట్ సైడ్ నుంచి చూస్తే కనబడుతున్నాయి కరెక్ట్ సెట్ అయినా లేదని. తర్వాత స్క్రూను ఒక్కొక్క స్క్రూను మొత్తం ఫిట్ చేయొద్దండి, కొంచెం అలా ఎక్కించి వదిలేసుకోవాలి. అలా 3 స్క్రూలను కొంచెం కొంచెం ఎక్కించి వదిలేసుకోవాలి. మొత్తం ఫుల్ టైట్ చేయొద్దండి. అలాగే రెండో స్క్రూ, అలాగే మూడవది. ఇలా మొత్తం ఫిట్ చేసుకున్న తర్వాత ఒక్కొక్క దాన్ని కొంచెం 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 తింపుకుంటూ మొత్తం 3 స్క్రూలను కూడా మనము సమానంగా తింపుకుంటూ పోవాలి. ఎప్పుడైతే ఫుల్ టైట్ అయిపోతే అప్పుడు మనకు బేరింగ్ కరెక్ట్ కూర్చున్నదని అర్థం. తర్వాత మనము ఒకసారి కాబట్టి దానిలో చిన్న రాడ్ పెట్టేసి తింపేసి చూసుకోవాలి. ఒకవేళ ఫ్యాన్ ఈజీగా తిరగకపోతే మనము రబ్బర్ సుత్తతో ఒకసారి కొట్టినట్లయితే అది బేరింగ్ అనేది ఎక్కడన్నా తట్టుకున్నా కూడా సెట్ అవుతుంది. ఇప్పుడు కండెన్సర్ బేస్ని మళ్ళీ మనం దాన్ని కూడా క్లీన్ చేసి పెట్టుకున్నామండి. కండెన్సర్ బేస్ని కూడా ఎక్కియాలి. ఈ స్క్రూ మొత్తం ఫిట్ చేసుకోవద్దండి, కొంచెం హాఫ్ వరకు ఫిట్ చేసుకొని సబ్బు. ఇప్పుడు మనం వైర్లు మనం పైనకి లాగాం కదండి, వాటిని మళ్ళీ ఇప్పుడు మనము ఒక పట్కర్ సహాయంతో మనం పైనుంచి రంధ్రం నుంచి ఇటు యువతలకి తీసుకురావాలండి.
ఈ విధంగా పట్కర్ సాయంతో మెల్లగా తీసుకోవాలి. మీకు ఇలా తీయడం కష్టమవుతుంది. మీరు ఒక రాగి తీగను చొప్పించడం ద్వారా తీసుకోవచ్చండి ఈజీగా. ఇప్పుడు స్క్రూను మళ్ళీ టైట్ చేయండి. ఇప్పుడు చూడండి, మనం ఇంత ముందుకు తీసినప్పుడు ఎల్లో కలర్ సింగిల్గా ఉండేది. ఈ రెడ్ కలర్ బ్లూ కలర్ ఉన్న చూడండి, అవి రెండు కండెన్సర్కి ఉండేటివి. వాటిని అలాగే మళ్ళీ మనము ఇప్పుడు ఫిట్ చేసుకోవాలి. ఇప్పుడు ఈ విధంగా మీరు వైరింగ్ తక్కువ ఉంటే ఈ విధంగా కట్ చేసుకొని కూడా మనము ఆ లోపల వైర్ను బయటకు తీసి ఫ్రెష్గా ఉంటాయి కాబట్టి ఎక్కువ కట్ చేయొద్దు, అంత మాత్రం కట్ చేసుకోవాలి. ఇప్పుడు ఇది కండెన్సర్కి ఫిట్ చేసేద్దాం. ఒక రెడ్ వైర్కి కనెక్ట్ చేయండి. తర్వాత వచ్చేసి ఇక్కడనే కన్ఫ్యూజ్ అవుతారు చాలామంది. అది ఇప్పుడు నేను ఇది మర్చిపోయానండి, ఆ ప్లాస్టిక్ది ఒకటి మనకు లోపల చొప్పించేది ఉంది ఒకటి. ఇప్పుడు ఇది ఎల్లో వైరు, అది సింగిల్గా ఉంటుంది కాబట్టి దాని మొదలు మనము ఫిట్ చేసేసుకుందాం. కింది కన్నా మీది కన్నా ఎటన్నా ఫిట్ చేసుకోవచ్చు. ఇది ఒక సైడ్ ఫిట్ చేసిన తర్వాత మిగతావి మాత్రము రెడ్ది ఉన్నది కదండి, రెడ్ది చేంజ్ చేయాలండి. ఇప్పుడు రెడ్ది బ్లూ మధ్యలో ఎర్తింగ్ది ఇది మధ్యలో పెట్టేస్తున్నాం. ఇప్పుడు ఇంకోటి రెడ్ ఉన్నదాన్ని పైనకు మనము చేంజ్ చేసి పైనకు పెట్టుకుంటున్నాం. ఇంత ముందుకు ఈ కలర్స్ అనేది అన్నిటికి ఒక విధంగా ఉండేయండి కాబట్టి మీరు ఫ్యాన్ వేపినప్పుడే మనము రాసి పెట్టుకోవాలి. ఈ విధంగా మనం తింపి చూసుకోవాలండి, కరెక్ట్ సెట్ అయిందా లేదా అని. ఒక రాడ్ పెట్టేసుకుని అందులో ఇప్పుడు ఫ్యాన్ బాగా తిరుగుతుంది కాబట్టి ఓకే. ఇప్పుడు మనము దీని బ్లేడ్లను కూడా మనము ఫిట్ చేసుకుందాం. స్కూల్ తీసిన తర్వాత మనం ఒకసారి గుడ్డపేతో తుడుచుకోవాలి, పదన అనుకునేది ఉంటే. మరియు రెక్కలను కడిగేటప్పుడు కూడా మనము రెక్కలను అటు ఇటు వంచకూడదండి, చాలా జాగ్రత్తగా కడుక్కోవాలి. అది కూడా ఒకసారి నేను నెక్స్ట్ వీడియోలో చూపెడతాను మీకు ఎలా కడగాలనేది. ఎందుకంటే వాటికి సెట్టింగ్ ఉంటుంది, ఆ సెట్టింగ్ పోయినట్లయితే మనకు ఫ్యాన్ కాలేదనేది కూల్గా రాదు, లేదా ఫ్యాను గాలి అనేది తగ్గి వస్తుందండి, సౌండ్ కూడా రావడం జరుగుతుంది. నెక్స్ట్ మూడవది కూడా బ్లేడ్ ఫిట్ చేసుకుందాం. ఇలాంటి వీడియోలు నేను నెక్స్ట్ ఇంకా చాలా మనకు పనికొచ్చేటివి అప్లోడ్ చేయడం జరుగుతుంది. ఓకే, అయిపోయిందండి. ఇప్పుడు ఫ్యాన్ ఫిట్టింగ్ చేసినామండి. ఇప్పుడు చూడండి సౌండ్ చూసారు కదండి, మొదట మాదిరిగా లేదు.
సౌండ్ అనేది రావడం లేదు. థ్యాంక్ యూ ఫ్రెండ్స్. మరియు ఇలాంటి వీడియోలు ఎన్నో మీకు చూడాలనుకుంటే మా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.